열정의 장작 넣기 104회차 긍정부여 강사 투제이입니다. 오늘은 좋은 에너지는 계속 사용하면 할수록 채워진다에 대한 얘기를 한번 해보고 싶습니다. 제가 이런 생각을 가진 적이 있습니다. 좋은 에너지는 계속 사용하면 할수록 채워진다. 나이가 먹어도 좋은 에너지를 계속 사용한다면 신체적, 정신적 모두 좋은 에너지로 삶을 살아갈 수 있다에 대한 생각을 가진 적이 있는데요. 이 좋은 에너지는 어떤 것이 있을까요? 제가 이것을 가지게 되었던 계기에 대한 얘기를 한번 드리고 싶습니다. 예전에 플랭크를 하던 80대 노인분과 그리고 이제 마라톤 92세의 마라톤을 뛰시는 분이 마라토너 분이 계셨습니다. 그리고 진짜 제 근처에 제가 가르치는 회원님 중에 51년생 어르신이 계시는데 그분이 나이가 들어도 이 에너지 넘치게 테니스 레슨을 받고 가시는구나 라는 것을 보고 나이가 들어도 저런 에너지, 신체적, 정신적 에너지를 사용할 수 있구나 라는 것을 보면서 왜 그럴까라는 생각을 가지게 되었습니다. 그런데 대화를 통해서 느끼게 되었습니다. 바로 좋은 에너지를 계속 사용하고 있었기 때문인 거죠. 이 좋은 에너지, 제가 가르친 회원님은 이런 딱 그 좋은 에너지가 있었습니다. 어떤 거냐면요. 도전하려는 정신, 그리고 배우려는 자세, 그리고 꾸준함이었습니다. 그러니 내가 테니스가 안 되는 부족한 부분이 있으니까 그 문제를 해결하기 위해서 도전하고 그리고 그 문제에 대한 이해도가 떨어진다 싶으니 배우려고 하는 마음가짐이 있었고요. 그리고 그것을 습관하기 위한 꾸준함, 연습을 통해서 꾸준하게 습관화를 시키려고 노력하는 모습을 보면서 저러니 좋은 에너지를 계속 사용하니 계속 좋은 에너지가 그 회원님 삶에 넘치겠구나라는 생각을 가지게 되었습니다. 그래서 그분을 보면서 도전하는 마음, 배우려는 자세, 꾸준함, 이것이 좋은 에너지겠구나라는 생각이 들었습니다. 또 좋은 에너지는 어떤 것이 있을까요? 즐거운 마음을 먹으며 즐겁게 살아가는 것, 그리고 충실하게 살아가는 것, 그리고 사랑을 전하는 것, 웃으면서 살기, 이런 긍정적인 것들, 긍정적인 행동이나 긍정적인 사고, 긍정적인 생각들이 좋은 에너지라고 저는 생각을 합니다. 그래서 이 에너지를 자꾸 부정적인 것에 쓰려고 하지 마시고 내가 쉽게 얻을 수 있는 도파민, 쾌락적인 것을 쓰려고 하지 마시고 잡생각에 쓰려고 하지 마시고 무수히 많은 가인사고에 노출되려 하지 마시고 의식적으로 내가 좋은 에너지를 계속 쌓다 보면은 내 무의식 공간에 좋은 에너지, 좋은 데이터들이 쌓이게 되어서 내 삶을 살아가는 데 있어서 신체적이나 정신적으로 좋은 에너지로 삶을 살아갈 수 있을 것이고요. 그리고 내가 원하는 삶, 바라는 행복한 삶을 살아갈 수 있을 거라는 확신이 들게 되었습니다. 그러니 여러분들도 삶을 살아가는 데 있어서 좋은 에너지를 계속 사용하시기 바라겠습니다. 그러면요, 나이가 들어서 또 내가 지치지 않고 내 삶을 잘 갖고 나가고 내 삶을 주도적으로 그리고 재미있게 즐거운 마음으로 살아갈 수 있다라는 생각이 들고요. 그리고 할 수 있다는 마음이 생기고 계속 도전할 수 있는 정신으로서 좋은 에너지를 계속 또 쌓을 수 있습니다. 그러니 여러분들도 삶을 살아가는 데 있어서 나에게 좋은 에너지는 무엇일까 한번 정리를 해보시고요. 그 좋은 에너지를 계속 내 삶에 좋은 쪽으로, 좋은 방향으로 사용하시면 더 큰 좋은 에너지가 계속 내 마음속에, 내 무의식에 채워져서 이 공간이 더 커져서 내 삶을 좋은 것으로 다 채워나갈 수 있을 것입니다. 그러니 여러분도 제 영상을 통해서 좋은 에너지를 꼭 한번 체크해 보시고 사용하시고 그리고 또 흘러보내시길 바라겠습니다. 저는 오늘 또 이렇게 여러분들에게 좋은 얘기를 하면서 좋은 에너지를 흘러보냈습니다. 그러니 또 제 마음에 좋은 에너지가 크게 차겠죠. 그것을 믿고 살아가는 저는 긍정부여 강사 투제이였습니다. 그럼 내일 또 좋은 에너지로 찾아뵙도록 하겠습니다. 그럼 내일 만나겠습니다. 안녕.